มื้อนี้ Das kann ich schneiden. So. มื้อนี้วันที่ 19 พฤศจิกาเนาะจ้ะ 2563 สิตัดต้นไม้เอาไว้ปลูก ตัดดอกไม้เอาไว้ปลูกปีหน้า อู้ย ข้างกรรไกรข่อยตำกัน เย็น ข่อยไปเอาเสื้ออีกก่อน ข่อยหนาว อันนี้สิเอาไปใส่อันแจกันวางไว้ในเฮือนเนาะพี่น้องเนาะ อุ้ย ข่อยหนาว พ่อใหญ่ก็ว่าเข้าไป เข้าไป ข่อยสิเฮ็ดผู้เดียว ข่อยก็อยากมานั่งเม้ามอยนำพี่น้อง โอ้ย นี่พี่น้อง มันเป็นหัว คือหัวมันสำปะหลังบ้านเฮานี่พี่น้อง มันเป็นหัว มันเป็นจั่งซี้เนาะจ้ะเนาะ นี่ เป็นนั่น เป็นหัวจะเอาไว้ปลูกปีหน้า เนาะ สิเอาไว้ปลูกปีหน้า ถอนเอาไว้ปลูกปีหน้าเนาะพี่น้อง โอ้ย เอาเก้าอี้ไว้เพิ่นนั่ง เพิ่นนั่ง เจ้าของนั่งเองพี่น้อง ขอมอบดอกไม้ในสวนนี้เพื่อมวลประชา จะอยู่แห่งไหน จะใกล้จะไกลจนสุดขอบฟ้า ฝนก็ตก วิไลก็เคสี Hä? Wie heißt das? Willa is always crazy, but good girl, good woman. อีกเลยบ่ดี ไป แต่ละคน แต่ละคน ปากหวาน ปากหวาน เจ้าปากหวาน เอาพี่น้อง เอาดอกไม้มาฝากจ้ะ ไม่จ้ะ เก็บมาเอามาใส่นี่ไว้ เสียดายจ้ะ มันยังงามอยู่ เอามาวางไว้ในห้อง นี่จ้ะพี่น้อง เอาไปตั้งไว้